จ้า ครับ สวัสดีครับ โอ้ เป็นจังใด อยู่ดีสำบาย ครับ ฮ้อนบ่ทางพุ้น สบายดีครับ ฮ้อนครับ ฮ้อน ฮ้อน แม่น ดีเนาะ แม่น โอ้ย ฮ้อนคักฮ้อนแน่บัดนี้ อีพ่ออีแม่แดด เป็นจังใดมื้อเลขออกฝันดีบ่ ฝันดีอยู่ครับ ฝันมื้อ ฝันนี่แหละครับ จ้า ฝันว่าเลขมันออกแล้ว ว่าเลขออกแล้ว พะนะ เลขข้างล่างอะ จ้า เขาเขียนไว้ แต่ว่าเขียนไว้ข้างล่าง 08 ตัวเดียวอะครับ โอ้ ฝันว่าเลขออก 08 ตัวเดียว ครับ โอ้ย มันตรงเลข แต่ข้างบนนี่บ่เห็นครับ มักบ่ล่ะจ้า 08 นี่ 08 มันก็ติดหนึ่งนี่สองอันอยู่นี่แหละครับ แม่น 5 กับ 8 มันต้องมาตัวหนึ่งอะนะครับ แม่นจ้า ให้วิ่ง 8 กับ 5 เนาะ ก็เน้นไปที่ 8 แต่ว่าที่เรียกว่าอยู่หรอครับ จ้า มันเขียนไว้ 08 คือเป็นเลขล่างนะครับ ค่ะ อันตัวเลขเขาก็ยังคงเดิมบ่ หรือเพิ่มเติมอีกบ่จ้า มื้อเลขออกนี่ ครับ เพิ่มเติมเลขสามตัวเหรอครับ จ้า ตัวใดจ้า สามตัวก็ 752 ครับ 752 แล้วก็ 157 ครับ 157 จ้า แล้วสองตัว 57 ครับ 57 อันนี้คือเพิ่มมา 57 เนาะ ครับ แม่นครับ ให้ตัดเล่น มันแต่ก่อนมันเป็นชุดรอง แต่ว่าเบิ่งไปมันคือดีอยู่นะ ก็เลยเอาออกมา จ้า ค่ะ เลขชุดนี้งาม 75 ยังมั่นใจคือเก่าเหรอครับ เลขข้างบน 5 เนี่ยครับ จ้า จังใดก็มาให้เห็นคักๆ ครับ มาให้เห็นเนี่ยครับ ก็อย่าทิ้งเลขอันทางอันเจ้าของรีสอร์ทเด้อ เลขเพิ่นก็งามกะดอก เมื่อกี้ตัวหนึ่งชนกัน ครับ จ้า ชนกันไปที่ 52 ครับ แม่นครับ ทั้งแม่บ้านฝันหยังบ่จ้า แม่บ้านเพิ่นก็ฝันอยู่ เพิ่นบ่ได้เว้าให้ฟังครับ แต่ก็เบิ่งตามนี่ล่ะเด้อ แต่ว่าเพิ่มเติมมาก็เลขงาม 752 นี่มักนำอยู่ 5225 นี่ พระใหม่นะอยู่บ้านไปบวชหลาน เพิ่นเขียนให้ เพิ่นออกจากโบสถ์มา เพิ่นเขียนให้ 25 แม่นบ่ครับ ก็เลยว่า ก็เลยว่า ถ้าแม่นว่าอันพระใหม่บวชสึกแล้ว อันบวชมาแล้วจังซี้ ย่างออกโบสถ์มา เพิ่นว่าเขียนให้มันแม่นเด้ ก็เลยลองเบิ่งซั่นเด้จ้า ลองเบิ่งครับ แต่มันก็ตรงกัน บางเจ้าอยู่พี้ก็อั้นเด้ เอ้า มันเป็นมาจากไส ดังมาจากไส 25 53 หมู่นี่อั้นหมดแล้วครับ อ้าว สิซื้อได้เลขกัน เจ้าของรีสอร์ท 51 52 53 เพิ่นให้มาสามหางหนึ่งเด้ล่ะ ครับ อั้น 52 53 นี่แหละครับ ห่วย มันเป็น 83 หมู่นี่มันอั้นไปหมดแล้วครับ เอา ของเซียนก็คืออันตัวนี้ 85 ก็สิบ่สติทุกงวด เออ มันอั้นหมดครับ จ้า แต่ว่าตาเซียนให้มาแต่ต่องวดก็วิ่ง 8 กับ 5 บางเจ้าก็ มีเจ้าหนึ่งครับ บ่อั้น 53 ค่ะ แล้วแต่อันเจ้ามือแม่นบ่ ครับ แม่นครับ จ้า ก็นั่นล่ะ ตามนั่นล่ะเนาะ ตัวใดซื้อได้ก็หยอดไว้แน่ อั้นก็ซื้อ คือว่าล่ะล่ะ ค่ามันออกเนาะ อันใดเฮาก็บ่รู้ ครับ แม่นครับ ได้จักหน่อย จักครึ่งก็เอา แม่นจ้ะ แต่ว่าเลขที่เซียนให้มาแต่ต่องวดก็วิ่ง 8 กับ 5 เนาะ ครับ อันจับคู่ให้ก็ 87 82 85 83 ตัวรองก็ 52 กับ 53 แม่นบ่จ้ะ ครับ แม่นครับ แต่ว่ามื้อนี้ให้โค้งสุดท้ายคือให้เลขสามตัวมา เพราะว่าเฮาทันได้ให้เลขสามตัวเนาะ แม่นครับ ทันได้ให้ครับ จ้า 752 กับ 157 นี่ล่ะเลขสามตัว แต่ว่าเพิ่มมาอีกคือ 57 เนาะ ครับ แม่น จ้า แต่ว่าเลขฝันก็ 08 นั่นล่ะ ฝันว่าเลขออกล่าง 08 ตัวเดียวแค่นั้น ครับ ตัวแดง ตัวแดงอันนี้ คล้ายๆ แบบว่าเอาแปรงที่ว่าแปรงทาสีอะ จ้า เขียนไว้ตัวใหญ่ๆ นั่นแหละครับ ห่วย อย่าว่าเด้อ ไปต่อยไว้แน่เด้อ เสียความเจ้าของแน่ บัดสิว่าบ่ซื้อ ออกมาแล้วสินี่เด้ ครับ สิลองเบิ่งอยู่ครับ จ้า มื้อนี้ก็มื้อเลขออกเนาะ มื้อวันศุกร์ก็ให้สุขสมหวัง สุขสนุกสนาน ถืกหวยทุกคนตั๊ว มื้อนี้แหม ครับ แม่นครับ โชคดีครับมื้อนี้ แม่นจ้ะ มื้อนี้มื้อเฮง มื้อดัง มื้อดัง มื้อรวยล่ะ มื้อนี้ไผกับไผล่ะ รอพุ้นล่ะ 4 โมงพุ้นล่ะเนาะ ครับ ค่ะ ค่ะ เอา บ่รบกวนเวลา งวดนี้ก็เฮงๆ ปังๆ เด้อค่ะ ครับ เช่นกันครับ ค่ะ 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 หวัดดีจ้า สวัสดีครับ เดี๋ยวสาบานาจะทวนความฝันค่ะ ของเซียนบุรีรัมย์ค่ะ เพิ่นฝันว่าเลขออกล่าง 08 โตเดียวโคโล เขียนโตสีแดงบักใหญ่เลยจ้ะ ข้างล่างออก 08 ความฝันเพิ่นจ้ะ กะประมาณนี้ แต่ว่าเลขสูตรหวยคำนวณเพิ่นก็เพิ่มเติมมาคือเลขสามตัว แล้วก็เลขสองตัว เดี๋ยวสาวบ้านนาจะทวนให้ฟังอีกเทื่อหนึ่งเนาะค่ะ สำหรับตัวเลขเนาะค่ะ เซียนบุรีรัมย์คนฝันแม่นๆ เพิ่นเล่าความฝันให้ฟังจ้ะ พิจารณาเบิ่งคือ 08 ตัวเดียวที่เพิ่นฝันว่าเลขออกเด้อจ้ะ ค่ะ สำหรับโค้งสุดท้ายเนาะค่ะ เลขสามตัวเพิ่นก็ยังคือเก่าอยู่เนาะจ้ะ วิ่งบนล่างเนาะค่ะ ก็ยังเป็น 8 แต่เน้น 8 รอง 5 แต่ว่าวิ่งบนกันล่างเด้อพี่น้อง ส่วนมากเลขเพิ่นจะมาบนจ้ะ เพิ่นเพิ่มเติมมาให้สามตัวคือ 752 แล้วก็ 157 ตัดให้คือ 57 จ้ะ แต่ว่าเพิ่นให้มาตั้งแต่ต่องวดก็คือ เลขที่เพิ่นให้มาก็คือ 87 82 85 83 ตัวรองตัวกันก็คือ 52 กับ 53 แต่ว่า 52 53 นี่ชนหลายอาจารย์หลายสำนักพี่น้อง จักสิซื้อได้บ่ได้ แต่ทางเพิ่น เพิ่นบอกว่าซื้อบ่ได้จ้ะ พิจารณาเบิ่งเนาะพี่น้อง ผู้ใดจะตามความฝันเพิ่นก็ลองเบิ่งค่ะ 8008 ก็งามอยู่เด้ค่ะ ลองเบิ่งเลขล่างจ้ะ ก็ตามนั้น สูตรหวยคำนวณก็มีเข้ามีหลุดเด้อจ้ะ ก็ตามที่เบิ่งในกระดาษที่สาวบ้านนาเขียนให้ มีโค้งสุดท้ายแล้วก็ต่องวดแล้วก็เลขความฝันเพิ่นเนาะค่ะ มักกะจัดจ้า ขัดกะเลื่อนผ่านเด้อ ขอบบุญขอบคุณทางเซียนบุรีรัมย์เนาะค่ะ ที่เอาความฝันมาเว้ามาฝากมาต้อน FC แฟนช่อง ขอบบุญขอบคุณหลายๆ จ้ะ สำหรับชมรมคนรักตัวเลขเนาะค่ะ มื้อนี้มื้อเฮงมื้อปังมื้อดังมื้อรวย สาวบ้านนาก็ขอให้พี่น้องแฟนช่อง FC สู่ผู้สู่คน เฮงปังดังรวยสู่ผู้สู่คน เงินไหลกองทองไหลเข้า สาธุ สาธุ คลิปนี้ฝากไว้แค่นี้ พ้อกันคลิปหน้าเด้อพี่น้อง คลิปหน้าจะเป็นตัวเลขคนฝันแม่นๆ 560 จ้ะ ตามให้ดีๆ จ้ะพี่น้องจ้า เอาค่ะ ไปแล้วจ้ะ สวัสดีค่ะ ยะถา วาริวะหา ปูรา ปาริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ